హలో, నమస్కారం అండి అందరికీ. నా పేరు డాక్టర్ అబ్దుల్ అజీజ్. నేను ఎంబీబీఎస్ ఎంఎస్ ఈఎన్టీ అండి. నేను వర్కింగ్ యాజ్ ఎ ప్రొఫెసర్ అండ్ హెడ్ ఆఫ్ ద డిపార్ట్మెంట్ ఇన్ మెడికల్ కాలేజ్ అండి. ఈరోజు మనం షార్ట్ అండ్ స్వీట్ టాపిక్ అండి, దట్ ఈస్ కాల్డ్ డ్రై కాఫ్. అంటే డ్రై కాఫ్ అంటే పొడి దగ్గు అండి. సో పొడి దగ్గుకి చాలామంది చాలా సఫర్ అవుతూ ఉంటారండి. సో నేను నా ప్రాక్టీస్లో చూడడము, కరక్కాయ తినడము, తర్వాత వేడి నీళ్ళే తాగుతూ ఉంటారు, తర్వాత పసుపు నీళ్ళు ఎక్కువ తాగుతుంటారు. సో దీనివల్ల గొంతులో ఏదో పోతుంది, నాకు ఏదో చాలా మంది కొండనాలికని ఉల్లిపాయ వెల్లుల్లి పెట్టి కాల్చి దాన్ని పైకి పెట్టడం జరుగుతూ ఉంటుందండి. బట్ ఇవన్నీ నాటు వైద్యాలండి, దీనికి సైన్స్కి ఎటువంటి సంబంధం లేదండి. డ్రై కాఫ్ లక్షణాలు ఫస్ట్ మనం మాట్లాడుకున్నామండి. పొడి దగ్గు లక్షణాలు ఏంటి అంటే తరచుగా గొంతు ఎండిపోవడము, 5-10 మినిట్స్కి మాట్లాడుతూ ఇలా థ్రోట్ క్లీన్ చేసుకోవటము, తర్వాత ఏదో గొంతులో నస అనొచ్చు, దురద అనొచ్చు, ఇరిటేషన్ అనొచ్చు, ఆర్ ఇచ్చింగ్ అనొచ్చు. బట్ ఈ సిమ్టమ్స్ కామన్గా ఉంటాయండి. సో అలర్జీ కాఫ్ ఆర్ డ్రై కాఫ్ని అలర్జీ కాఫ్ కూడా అంటామండి. సో యాజ్ ద నేమ్ ఇట్ సెల్ఫ్ ఇండికేట్స్ ఇట్స్ డ్యూ టు అలర్జీ అండి. సో అండర్లైన్ కాజ్ వచ్చి అలర్జీ అండి. ఇది కేవలం ఒక చిన్న సిరప్ తోటి కాఫ్ తగ్గిపోవడం కానీ, ఏదైనా వేడి నీళ్ళు తాగడంతో తగ్గడం కానీ అలాంటివి జరగడం అన్నది చాలా కష్టం అండి. సో ఫస్ట్ మీకు తెలియాలండి, సో వాట్ ఈజ్ అలర్జీ? సో అలర్జీ ఒక డెఫినేషన్ ఏంటంటే, అలర్జీ ఇస్ ద రియాక్షన్ ఆఫ్ ఎ పర్సన్స్ ఇమ్యూన్ సిస్టమ్ అండి. సో మన ఇమ్యూన్ సిస్టమ్ అంటే మన లోపలగా బాడీలో ఉండే సిస్టమ్ విచ్ ప్రొటెక్ట్స్ అస్ ఫ్రమ్ చిన్న దగ్గు, జ్వరము, జలుబు ఇలాంటివన్నిటిని ప్రొటెక్ట్ చేసేది దట్ ఈస్ కాల్డ్ ఇమ్యూన్ సిస్టమ్ అండి. సో అలర్జీ ఇస్ రియాక్షన్ టు పర్సన్స్ ఇమ్యూన్ సిస్టమ్ టు సబ్స్టెన్సెస్ ఇన్ ద ఎన్విరాన్మెంట్. అంటే గుర్తుపెట్టుకోండి, నేను ఒకటే సెంటెన్స్ని మళ్ళీ చదువుతుంది. సో ఎన్విరాన్మెంట్ అంటే కాలుష్యం అండి, అంటే మనం బయట పొల్యూషన్ అనొచ్చు, కాలుష్యం అనొచ్చు దానివల్ల. సో ఇవి చాలామందికి హార్మ్లెస్, బట్ ఎవడైతే సఫర్ అవుతున్నారో వాళ్ళకి ఇది ఎఫెక్ట్ చేస్తాయండి. సో అలర్జీ అన్నది బ్రాడ్గా చాలా కష్టం అండి డిఫైన్ చేయడము, బట్ దిస్ ఈజ్ వాట్ సింపుల్గా మీకు అర్థమయ్యేటట్టుగా చెప్పడం. సో అలర్జీ లక్షణాలు నేను చెప్పానండి. అలర్జీకి సంబంధించి మీరు ఓవర్ ది కౌంటర్ ఏదైనా కాఫ్ సిరప్ అవి ఇవి తీసుకోవడం వల్ల ఇది దక్కదండి. ఇట్స్ ఎ హోలిస్టిక్ అప్రోచ్ అండి. అంటే హోలిస్టిక్ అప్రోచ్ అంటే చెవి, ముక్కు, గొంతు 3 దీన్ని పరీక్షించి లక్షణాలు చూసిన తర్వాత, సో తరచుగా ఏమవుతుంది, సాయంకాలం అంటే సంధ్యావేళల్లో మీకు దగ్గు స్టార్ట్ అవుతుందండి. రాత్రికి వెళ్ళేటప్పటికి దగ్గు ఒక పీక్ లెవెల్కి వెళ్తుందండి. సో దీంతో నిద్ర సరిగ్గా ఉంటుందండి. అండ్ ప్రతిసారి గొంతు ఎండిపోవటము, నిద్ర డిస్టర్బెన్స్ ఉండటము, దీంతో ఓవర్ ది డే అంటే పొద్దున నెక్స్ట్ డే మార్నింగ్ చిదరగా ఉండటము, తర్వాత ఇరిటేటెడ్గా ఉండటము, అండ్ రాత్రిపూట దీంతోపాటు ముక్కులు బ్లాక్ అయిపోతాయండి సడన్గా. అంటే గాలి పీల్చుకోవడం అసలు జరగదండి. సో నోటితోటి ఇంకా పీల్చుకోవడం వల్ల ఇంకా డ్రై అయిపోయి గొంతు ఇంకా డ్రైనెస్ అయిపోయి ఇది చాలామంది సఫర్ అవుతూ ఉంటారండి. సో ఇలాంటి లక్షణాలు ఎటువంటివి మీకు ఉన్నా కానీ వెంటనే ఈ కింద ఉన్న నంబర్ని మీరు సంప్రదించండి. మీకు ఎటువంటి డౌట్స్ ఉన్నా కానీ కామెంట్ బాక్స్లో మీరు క్వశ్చన్స్ వేయండి. నేను వీలైనంత వరకు మీ డౌట్స్ని క్లియర్ చేసేదానికి ట్రై చేస్తానండి. దీంతో ఐ హోప్ దిస్ టాపిక్ విల్ బీ యూస్ఫుల్ టు యూ ఆల్. అండ్ చాలామందికి ఇది ఉపయోగపడచ్చు అన్న ఒక మంచి ఉద్దేశంతో ఈ వీడియో చేస్తున్నానండి. థ్యాంక్ యూ, ధన్యవాదం, జై హింద్.